హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ద ఫుడ్ ఫర్ కింగ్. ఈరోజు స్పైసీ ఎగ్ ఫ్రై ఎలా చేయాలో చూద్దాం. ఇందులోకి కావలసినవి 2 ఉల్లిపాయలు పెద్దవి, 15 పచ్చిమిరపకాయలు, 5 స్పూన్ల ఆయిల్, 3 గుడ్లు, 1/2 టేబుల్ స్పూన్ పసుపు, 1 స్పూన్ సాల్ట్. ఇప్పుడు ఎలా చేయాలో చూద్దాం. ముందుగా తగినంత ఆయిల్ గిన్నెలో వేసుకుని నిలువుగా కోసుకుని ఉంచిన పచ్చిమిరపకాయలు ఫ్రై చేసుకోవాలి. తరువాత తరిగిన ఉల్లిపాయ ముక్కలు వేయించుకోవాలి. కొద్దిగా వేగిన తర్వాత పసుపు ఉప్పు వేసుకుని అంతా కలిసేటట్టు తిప్పాలి. బాగా ఫ్రై అయ్యేంత వరకు అప్పుడప్పుడు తిప్పుకోవాలి. వేగిన తర్వాత గుడ్లు వేసి అంతా కలిసేటట్టు తిప్పుకోవాలి. బాగా ఫ్రై అయ్యేంత వరకు అప్పుడప్పుడు తిప్పుకోవాలి. బాగా ఫ్రై అయ్యేంత వరకు అప్పుడప్పుడు తిప్పుకోవాలి. ఇప్పుడు మీ ఎగ్ ఫ్రై లంచ్కి రెడీ. థ్యాంక్ యూ ఫ్రెండ్స్. నా స్పైసీ ఎగ్ ఫ్రై మీకు నచ్చినట్లయితే మరిన్ని రుచుల కొరకు ద కింగ్ ఫర్ ఫుడ్ ను సబ్స్క్రైబ్ చేసుకోండి.